一、把， 一把竹。 二、擺，會用過講一擺無？三、半，這半粒雞損忒。四、班，這間學校正五班。五、車，物件人多，驚愛兩車正載會了。六、車，一支車，大腰毋差長。七、千，九千半。八、錢，一錢玉蘭花。九、雙，一雙菜頭粄。10、隊，第六小隊。11、等，三等安全帽。12、兜，兩兜豆腐。13、點鐘，昨日正會5點鐘𢯭。14、會，上回有講過，仰子又毋記得。15、戶，這山東正兩戶人家𢯭。16、分鐘， 也賰2分鐘𢯭，喊較緊兜好無？ 17、張，這張皮係韓國寄來个。18、鬼，鬼這鬼數真傷人。19、支，一支牙籤。20、間，鬼仔屋下有兩間別墅，真利便。21、斤，這半斤60箍，一斤算係100就好。22、骨， 討開你骨頭。 23、公斤，50公斤。24、公里，40公里遠。25、一半，這兜餅喊兩儕提，一儕一半。26、節，盡早有四節課。火車有12節車廂，會用載真多人。